안녕하십니까 인천에서 거주하고 있고 서천에서 일하고 있는 정기우입니다 제가 부르는 유산들의 사랑의 제기말 불러보겠습니다 무슨 말인지 싹 다 가라 엎어주세요 싹 다 가라 엎어주세요 머리부터 발끝까지 모조리 싹 다 싹 다 가라 엎어주세요 나비 하나 날지 않던 나의 가슴에 작게 말해주세요 수고하셨습니다 원색은 고요의 말없이 35,000년 기록이었다 시골이 하나의 비가를 두층적 넘는 극임을 비추어 죽었느냐 이거야말로 이슬과 신선했다 구름도 훌고 넘는 구름도 훌고 넘는 꿀고 넘는 저사람에 저사람에 그야말래가 살던 고향이 고향이 쩔긋는 그야말로 이렇게 그룹의 그야말로 살고 긴 지 그야말로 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 저 푸른 추억 위에 뚜룩뚜룩 그림같은 집을 빗고 사랑할 우리님과 담배면 하고 싶어 봄이면 시야 뿌려 여름이면 꽃이 피네 가을이면 풍었내려 겨울이면 행복하니 수고하셨습니다. 안녕하세요. 오늘 일어갑니다. 2015년도 하고서 오늘 또 써뵙습니다. 뭐였어요? 묻지 마세요. 물어서지 마세요. 내 나이 묻지 마세요. 흘러가는 내 청초 잘한 것도 없는데 여름의 숫자가 떠오르니요 고맙습니다. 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 잘 드립니다. 조금마피의 그 시절 환경에 지워져갈 때 어머니 서른 빛봉 살았다 한바를뿐 내면 수고하셨습니다. 안녕하세요. 청춘을 돌려 타오 젊음을 타오 흐르는 내 인생의 애원이란다 난 그 사랑도 대상 같은데 가는 세월을 막을 수는 없지 않느냐 수고하셨습니다. 풍악을 울려라 온 세상 떠들썩하게 풍악을 울려라 서천국민 웃을 수 있게 안녕하세요. 1인강소리를 꿈꾸는 강민희 전용경입니다. 강민희 전용경입니다. 강민희 전용경입니다. 강민희 전용경입니다. 네. 정. 네. 1인강소리를 꿈꾸는 강민희 전용경입니다. 2인강소리를 꿈꾸는 강민희 전용경입니다. 시원한 강민희 전용경입니다. 3인강소리를 꿈꾸는 강민희 전용경입니다. 3인강소입니다. 수고하셨습니다. 연공기에서 왔습니다 어흥새밤와 흐흐흐흐흐 엇기치면 위험하도 그래도 슬픈 마음은 그대로인걸 그대를 사랑하고도 가슴이 그렇고도 이별의 예감 때문에 고맙습니다 오야디야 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 어촌마을 하기에 서서 마을의 편안함을 기원하는 진또개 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 냄깝고 지갑 한번 눈을 주라 어싱한 온 생각만 주라 추라추라추라 휴가 좀 주라 아아 말은 말은 야근함을 말아라 깨깃 바빠 가슴에 태겨 주라 갈퇴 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 집에 좀 가자 수고하셨어요 85번 최순옥입니다 내 사랑은 해바라기이고 당신만을 바라보면서 까만밤 하얀밤 달빛 속을 지새며 소원전을 먹고 살아내고 탈비찜에 갔들때까지 지금 내가 좀 따먹었어 성천 전통시장을 위해서 제가 노래를 만들었습니다 여기서 노래를 만들었습니다 장보러 와요 장보러 와요 장보러 와요 외로울 때 장을 보러오세요 답답할 때 장을 보러오세요 언제든지 찾아오세요 그지וג짝도 높게 태어내려 증풍으로 돌아가거나 저거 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 사랑한다 말할까 좋아한다 말할까 아니야 아니야 말 못해 나는 여자 인간 만나 자고 말할까 조용한 잣집에서 아니야 아니야 난 싫어 나는 여자 인간 사랑 사랑 난 말 대신에 웃음을 보였는데 학교 받아가세요 노래하세요 네 여러분 노래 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 수고하셨습니다. 한글자막 by 한효정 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 한글자막 by 한효정